హలో వ్యూయర్స్, వెల్కమ్ టు మంజీరాస్ కిచెన్. నేను మీ మంజీరానండి. ఈరోజు నేను వీడియోలో ఎగ్ దమ్ బిర్యానీ ఎలా ప్రిపేర్ చేసుకోవాలో చూపించబోతున్నాను. దాంతోపాటు మసాలా గ్రేవీ కర్రీ కూడా ఎలా చేసుకోవాలో చూద్దామండి. ఇది చాలా అంటే చాలా టేస్ట్గా ఉంటుంది. చాలా ఫాస్ట్గా ఈజీగా రెడీ అయిపోతుంది. దీనికోసం ముందుగా నేను స్టవ్ పైన పాన్ పెట్టుకొని ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకున్నాను. దీంట్లో నేను ముందుగానే బాయిల్ చేసి పెట్టుకున్న 2 ఎగ్స్ ముందు మనం ఫ్రై చేసి పక్కన పెట్టుకుందామండి. ఎగ్స్ ఫ్రై చేయడానికి నేను ఒక 1/2 స్పూన్ పసుపు వేస్తున్నాను. పసుపు వేసుకొని ఎగ్స్ కూడా వేసుకున్న తర్వాత కొంచెం బాగా ఫ్రై చేసుకొని పక్కన పెట్టుకోవాలి. ఎగ్స్ ఇలా ఫ్రై చేసుకునేటప్పుడు ఎప్పుడైనా సరే కొద్దిగా పసుపు వేస్తే ఎగ్స్ బాగా ఫ్రై అవుతాయండి. మీకు కావాలంటే కొంచెం కారం కూడా వేసుకోవచ్చు. ఇలా వేసుకున్న తర్వాత రెండు వైపులా బాగా ఫ్రై అయ్యే వరకు ఫ్రై చేసుకొని మనము ఒక బౌల్లోకి తీసేసుకుందాం. ఇలా ఫ్రై చేసుకున్న ఎగ్స్ మళ్ళీ మనము కట్ చేసుకొని అన్ని మసాలాలు వేసి కొద్దిగా ఫ్రై చేసుకోవాల్సి ఉంటుందండి. దీనికోసం నేను అదే పాన్ మీద మళ్ళీ కొంచెం ఒక స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసాను. ఈ అల్లం వెల్లుల్లి పేస్ట్ అంతా పచ్చివాసన పోయేదాకా వేయించుకోవాలి. ఇలా మనము మసాలాలో ఎగ్స్ మళ్ళీ కట్ చేసి వేయించుకొని మనము ఇదంతా కూడా బిర్యానీ దమ్ పెట్టుకుంటాం కదండి, అప్పుడు లేయర్స్గా వేసుకోవాల్సి ఉంటుంది. ఇలా ఈ అల్లం వెల్లుల్లి పేస్ట్ అంతా పచ్చివాసన పోయేదాకా ఫ్రై చేసుకుందాం. ఈ అల్లం వెల్లుల్లి పేస్ట్ బాగా ఫ్రై అయింది కదండి, చూడండి. ఇప్పుడు ఇందులోకి కొద్దిగా కరివేపాకు వేసుకుందాం. ఇందులోనే కరివేపాకు వేయగానే మంచి ఫ్లేవర్ వస్తుందండి, అల్లం వెల్లుల్లి పేస్టు కరివేపాకును. ఇలా కొంచెం కరివేపాకు కూడా ఫ్రై అయిన తర్వాత ఇందులో ఒక 1/2 స్పూన్ కారం వేసుకుందాం. మనం ఆల్రెడీ గుడ్లు ఫ్రై చేసుకున్నప్పుడు పసుపు వేసేసాం కదండి, ఇంకా పసుపు వేయాల్సిన అవసరం ఉండదు. ఇప్పుడు ఇందులోనే ఒక 1/2 స్పూన్ గరం మసాలా, అలాగే ఒక 1/2 స్పూన్ ధనియాల పొడి కూడా వేస్తున్నాను నేను. ఇవన్నీ వేసుకున్నాక కూడా ఒకసారి బాగా అన్నీ కలిసేలాగా ఆయిల్లో ఫ్రై అయ్యేలాగా బాగా కలుపుకోవాలి. ఇప్పుడు చూడండి, ఈ మసాలా అంతా ఫ్రై అయింది కదా. ఇప్పుడు మనము ఎగ్స్ని ఇలాగ కట్ చేసుకుని, నేను 2 పీసెస్గా కట్ చేసుకున్నాను. ఇవన్నీ కూడా ఇలా మసాలాలో పెట్టుకొని ఒక సైడు ఒక 1 మినిట్ పాటు మసాలా అంతా పట్టిన తర్వాత మళ్ళీ సెకండ్ వైపు కూడా మనం టర్న్ చేసుకొని ఫ్రై చేసుకోవాల్సి ఉంటుంది. ఇదంతా కూడా లో ఫ్లేమ్లో పెట్టి చేయాలండి, లేకపోతే మసాలాలన్నీ మాడిపోతాయి. ఇది కూడా ఎక్కువసేపు చేయాల్సిన అవసరం ఉండదు. మనము ఈ ఆయిల్ మసాలా గ్రేవీ ఏదైతే ఉందో ఇదంతా కూడా ఎగ్స్కి పట్టేలాగా ఒకసారి కలుపుకుంటే సరిపోతుంది గరిటెతోటి. ఇలా అయిపోయిన తర్వాత దీన్ని తీసి పక్కన పెట్టేసుకొని మనము బిర్యానీ ప్రాసెస్లోకి వెళ్దాము. మనము ఈ బిర్యానీ ప్రాసెస్ చేయడం కోసం ముందు మనం రైస్ని బాయిల్ చేసుకోవాల్సి ఉంటుంది. దీనికోసం స్టవ్ పైన వాటర్ పెట్టుకొని ఇందులో నేను హోల్ గరం మసాలా వేసానండి. ఈ హోల్ గరం మసాలా నేను ఇప్పుడు ఇందులోనే వేసేస్తున్నాను. ఇంకా మనం బిర్యానీ ప్రిపేర్ చేసుకునేటప్పుడు వేసుకోవాల్సిన అవసరం ఉండదు. ఇందులో కొద్దిగా నేను ఆయిల్ కూడా వేసాను, రైస్ బాగా పొడి పొడిగా వస్తుందని. ఇప్పుడు చూడండి, వాటర్ అంతా బాయిల్ అవుతుంది కదా. నేను 2 కప్స్ రైస్ ముందుగానే కడిగి వాటర్ అంతా స్టెయిన్ చేసుకొని పక్కన పెట్టుకున్నాను. ఆ రైస్ అంతా కూడా ఇందులో వేసి బాగా కలుపుకోవాలి. ఈ రైస్ మనకి ఒక 50% అంటే హాఫ్ బాయిల్ అయితే సరిపోతుందండి. అది బాయిల్ అవుతుంది కదా, మనము వేరొక స్టవ్ మీద పాన్ పెట్టుకొని ఒక స్పూన్ నెయ్యి వేసుకుందాం. నేను దీంట్లో కాజు కూడా వేస్తున్నాను, అందుకని ముందు మనము కాజు కొద్దిగా నెయ్యిలో ఫ్రై చేసుకొని పక్కన పెట్టుకుందాం. చూడండి, కాజు అంతా బాగా ఫ్రై అయిపోయింది కదా. దీన్ని ఒక బౌల్లోకి తీసేసుకుందాం. ఇప్పుడు ఇదే పాన్లో మళ్ళీ ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని మనం బిర్యానీ ప్రిపేర్ చేసుకోవడానికి నేను ఒక చిన్న ఆనియన్, అంటే ఒక హాఫ్ ఆనియన్ ఇలా స్లైసెస్లా కట్ చేసుకొని వేసుకున్నాను. ఆనియన్తో పాటుగా 2 చిల్లీస్, అలాగే ఒక చిన్న టమాటో కూడా ముక్కలుగా కట్ చేసుకొని వేసుకున్నానండి. ఇదంతా కూడా కొంచెం బాగా ఫ్రై అవ్వాలి, అంటే టమాటో ముక్కలు కొంచెం మెత్తగా అయ్యే వరకు ఇలా కొంచెం ఫ్రై చేసుకోవాల్సి ఉంటుంది.
నేను ఇందులో హోల్ గరం మసాలా వేయట్లేదండి, మనం రైస్లో వేసి బాయిల్ చేసుకుంటున్నాం కదా. ఇప్పుడు ఆనియన్ కొంచెం ఫ్రై అయింది కదా, ఇందులో నేను 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసాను. ఇది కూడా కొంచెం బాగా ఫ్రై అవ్వాలి. ఇందులో మనము టేస్ట్కి సరిపడా సాల్ట్ వేసుకోవాలండి. మన రైస్ తీసుకున్న క్వాంటిటీని బట్టి, అలాగే మనకి ఎంత టేస్ట్కి సరిపోతుందో అంత సాల్ట్ వేసుకొని ఒకసారి బాగా కలుపుకున్న తర్వాత నేను ఇందులో 1 స్పూను బిర్యానీ మసాలా వేస్తున్నాను. బిర్యానీ మసాలా కూడా వేసుకున్నాక ఒకసారి బాగా కలుపుకోవాలి. ఈ మసాలా అంతా బాగా కలిసిన తర్వాత నేను ఇందులో కొద్దిగా పుదీనా వేస్తున్నానండి. మంచి ఫ్లేవర్ వస్తుంది కదా పుదీనా వేస్తే. అలాగే పుదీనాతో పాటు కొద్దిగా కొత్తిమీర కూడా వేస్తున్నాను. ఈ రెండు వేసుకొని కూడా కొంచెం బాగా కలుపుకోవాలి ఒక 1 మినిట్ పాటు. ఇదంతా బాగా కలిసిన తర్వాత నేను ఇందులో ఒక 3 to 4 టేబుల్ స్పూన్స్ పెరుగు వేస్తున్నాను. ఈ పెరుగు వేయటం వల్ల కొంచెం మనకి కన్సిస్టెన్సీ కర్రీలాగా వస్తుంది, అదే గ్రేవీలా వస్తుంది. బిర్యానీకి కూడా మంచి టేస్ట్ వస్తుందండి. పెరుగు వేసిన తర్వాత ఒక 1 మినిట్ పాటు బాగా కలుపుకొని ఇది ఆయిల్ పైకి వచ్చే వరకు ఫ్రై చేసుకోవాల్సి ఉంటుంది. ఇది ఫ్రై అవటానికి మనం మూత పెట్టేసి పక్కన ఉంచి ఒకసారి మనము రైస్ ఎంతవరకు బాయిల్ అయిందో చూద్దామండి. చూడండి, రైస్ మనం చూస్తే హాఫ్ బాయిల్ అయితే సరిపోతుందండి, మరీ మెత్తగా అవ్వాల్సిన అవసరం ఉండదు. ఇలా సరిపోతుంది. ఇప్పుడు మనకి పక్క స్టవ్ మీద కూడా చూడండి ఇదంతా గ్రేవీ అంతా రెడీ అయిపోయింది కదా. ఇప్పుడు మనము రైస్ తీసుకొని ఒక్కొక్క లేయర్గా వేసుకొని మనం దమ్ పెట్టుకోవాల్సి ఉంటుంది. ముందు మనం లో ఫ్లేమ్లోకి టర్న్ చేసేసి స్టవ్ని పక్కన రైస్ అంతా బాయిల్ అయిపోయింది కదా, దాన్ని ఒక్కొక్క లేయర్గా వేసుకుందాం. నేను చూపిస్తున్నట్టుగా వేసుకోండి. ఇలా కొంచెం రైస్ వేసుకొని, అలాగే మనము ఫ్రై చేసి పక్కన పెట్టుకున్నాం కదండి ఎగ్స్, మసాలాలన్నీ కూడా వేసుకొని ఫ్రై చేసుకున్నాం కదా, అలాగే ఆ ఎగ్స్ కూడా తీసుకొని మనము ఒక్కొక్కటిగా ఇలాగ పైన పెట్టుకొని కొద్దిగా దానికి వచ్చిన గ్రేవీ కూడా వేసుకోవచ్చు. దీనిపైనే మనము వేయించుకున్న కాజు వేసుకోవచ్చు. అలాగే మీరు కావాలనుకుంటే బ్రౌన్ ఆనియన్ కూడా వేసుకోవచ్చండి. మీరు ఎగ్స్ ఎన్ని కావాలంటే అన్ని తీసుకోవచ్చు. నేను ఇక్కడ 2 ఎగ్స్ తీసుకున్నాను. ఇప్పుడు ఇలా వేసుకున్న తర్వాత దీనిపైన మళ్ళీ ఇంకొక లేయరు రైస్ వేసుకోవాలి. అలాగే రైసు, దానిపైన ఎగ్స్, అలాగే మనం వేయించుకున్న కాజు, అలా ఒక్కొక్క లేయర్గా మనకి ఎంత రైస్ ఉందో అంత రైస్ అయిపోయే వరకు వేసేసుకొని ఒక్కసారి ఇలా మనం గరిటెతోటి కొద్దిగా ఇలా ఒత్తుకున్న తర్వాత మనము లిడ్ పెట్టేసండి ఒక బాగా మందంగా ఉన్న ఒక పాన్ తీసుకొని దాని మీద పెట్టి మనము దమ్ చేసుకోవాల్సి ఉంటుంది. ఇలా మనం రైస్ అంతా సర్దేసుకున్న తర్వాత పైన కొద్దిగా నేను పుదీనా వేస్తున్నాను. పుదీనా వేసుకొని అలాగే మనం వేయించుకున్న కాజు ఉంది కదండి, అది కూడా పైన వేసేసుకొని దీంతో పాటు నేను ఎల్లో ఫుడ్ కలర్ కూడా వేస్తున్నానండి. ఇది ఆప్షనల్ మాత్రమే, కలరు బాగుంటుంది కదా అని చెప్పి నేను వేస్తున్నాను. మీకు నచ్చితే వేసుకోండి, లేదంటే లేదు. మీకు కావాలనుకుంటే కుంకుమ పువ్వు వాటర్ కూడా వేసుకోవచ్చు. ఇలా చూడండి, ఫుడ్ కలర్ వేస్తే మంచి కలర్ఫుల్గా కనిపిస్తుంది కదా. ఇలా వేసేసుకున్న తర్వాత మనం దీన్ని లిడ్తో క్లోజ్ చేసేసి మనం దమ్ పెట్టుకోవాల్సి ఉంటుంది. ఇప్పుడు ఇలాగ స్టవ్ మీద బాగా మందంగా ఉన్న పాన్ పెట్టుకొని దానిపైన మనము బిర్యానీ బౌల్ పెట్టేసుకోనండి ఒక 5 మినిట్స్ పాటు లో ఫ్లేమ్లో కుక్ చేసుకోవాలి. ఆ తర్వాత మనం స్టవ్ ఆఫ్ చేసేసి ఆఫ్టర్ 10 మినిట్స్ మనం సర్వ్ చేసుకోవాలి. ఇప్పుడు మనము గ్రేవీ ప్రిపేర్ చేసుకుందాం. దీనికోసం పక్కన మనకి దమ్ అవుతుంది కదా బిర్యానీ, ఈలోపు గ్రేవీ ప్రిపేర్ చేసుకుందాం. దీనికోసం నేను స్టవ్ పైన పాన్ పెట్టుకొని ఒక 3 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకున్నాను. ఈ ఆయిల్ కొంచెం వేడెక్కిన తర్వాత మనము ఇందులో ఒక చిన్న ఆనియన్ కట్ చేసుకొని చిన్న చిన్న స్లైసెస్గా కట్ చేసుకోవాల్సి ఉంటుందండి. మనం ఎంత చిన్నవి కట్ చేసుకుంటే అంత తొందరగా కుక్ అయిపోతాయి. నేను ఒక స్మాల్ సైజ్ ఆనియన్ తీసుకున్నాను. ఇవి ఇలాగా ఆయిల్లో వేసేసుకొని బాగా ఫ్రై అవ్వనివ్వాలి. ఆనియన్ కొంచెం ఎక్కువే ఫ్రై అవ్వాలండి. ఇలా కలుపుకుంటూ ఫ్రై చేసుకున్న తర్వాత ఇందులో కొద్దిగా పచ్చిమిర్చి వేసాను. నేను పచ్చిమిర్చి కూడా చాలా చిన్న చిన్న ముక్కలుగా కట్ చేసి వేసుకున్నాను.
ఈ పచ్చిమిర్చితో పాటు ఒక చిన్న టమాటా తీసుకున్నానండి, అది కూడా చాలా స్మాల్ సైజు ముక్కలుగా కట్ చేసుకొని ఇందులో వేసుకోవాలి. ఈ 3 కూడా బాగా మెత్తగా కుక్ అయిపోవాలండి. మనకి ఇది గ్రేవీ చిక్కదనం రావాలంటే ఇవి ఎంత బాగా ఫ్రై అయితే మనకి అంత గ్రేవీ చిక్కదనం అనేది వస్తుంది. ఇవన్నీ బాగా కుక్ అవడం కోసం నేను టేస్ట్కి సరిపడా సాల్ట్ కూడా వేసేస్తున్నాను. ఇలా సాల్ట్ వేస్తే తొందరగా ఇవి కుక్ అయిపోతాయి. చూడండి, ఇవన్నీ బాగా కుక్ అయిపోయినాయి కదా. ఇప్పుడు ఇందులో మనం 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందాం. ఇది కూడా కొంచెం ఒకసారి ఫ్రై చేసుకోవాలండి. మీకు నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే వచ్చే బెల్ ఐకాన్ని తప్పకుండా యాక్టివేట్ చేసుకోండి. చూడండి, ఇప్పుడు ఈ టమాటా ముక్కలన్నీ కూడా మెత్తగా కుక్ అయిపోయినాయి. అల్లం వెల్లుల్లి పేస్ట్ కూడా పచ్చివాసన పోయేదాకా వేయించుకున్నాం కదా. ఇప్పుడు ఇందులోనే మనము కొద్దిగా కరివేపాకు వేసుకోవాలండి. కరివేపాకు వేస్తే మంచి ఫ్లేవర్ వస్తుంది. దీంతో పాటుగా నేను కొద్దిగా పుదీనా అలాగే కొంచెం కొత్తిమీర కూడా వేస్తున్నాను. ఇవన్నీ కూడా వేసుకుని అల్లం వెల్లుల్లి పేస్ట్తో పాటు వేయిస్తే మంచి స్మెల్ వస్తుంది. ఈ గ్రేవీకి మంచి ఫ్లేవర్ అంటే ఈ కరివేపాకు, పుదీనా, కొత్తిమీర అండి. ఇవన్నీ వేసుకుని కూడా ఒక్కసారి కొద్దిగా ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇదంతా బాగా ఫ్రై అయిపోయింది కదండి. ఇందులో మనము ఒక 1/2 స్పూన్ పసుపు వేసుకుందాం. అలాగే ఒక 1/2 స్పూన్ కారం వేసుకోవాలి. దీంతో పాటుగా నేను 1 స్పూన్ గరం మసాలా అలాగే 1 స్పూన్ ధనియాల పొడి కూడా వేస్తున్నాను. ఇవన్నీ కూడా వేసుకొని ఒక్కసారి మసాలాలన్నీ బాగా కలుపుకోవాలి. అంటే మనము సాల్ట్, కారం వేసేసాం, పసుపు అలాగే ధనియాల పొడి వేసాం, గరం మసాలా పొడి కూడా వేసాం కదండి. ఇదంతా కూడా ఒకసారి బాగా కలిసేలాగా మొత్తం కలుపుకోవాలి. ఇప్పుడు ఇందులో మనం 3 to 4 టేబుల్ స్పూన్స్ పెరుగు వేసుకోవాలండి. ఇలా పెరుగు వేసుకోవడం వల్ల కర్రీ మంచి టేస్ట్ వస్తుంది, అలాగే మంచి చిక్కగా కూడా వస్తుంది. ఇలా పెరుగు వేసుకున్న తర్వాత ఒకసారి అంతా బాగా కలుపుకోవాలి. అంటే మనకి ఆయిల్ పైకి వచ్చే వరకు ఒకసారి ఫ్రై చేసుకుని తర్వాత ఇందులో మనకు సరిపడా వాటర్ పోసుకోవాలి. ఎక్కువ వాటర్ పట్టదండి. ఇందులోనూ మనకి ఎంత గ్రేవీ చిక్కదనం కావాలో చూసుకొని దాని సరిపడా వాటర్ పోసుకొని ఇది ఒక్కసారి అంటే ఒక 3 to 4 మినిట్స్ బాయిల్ అయితే మనకు ఆయిల్ పైకి వచ్చేస్తుంది. అలా అయితే మన గ్రేవీ ప్రిపేర్ అయిపోయినట్టే. ఇది బిర్యానీలోకి చాలా చాలా బాగుంటుందండి. చూడండి, ఇదంతా ఆయిల్ పైకి వచ్చింది కదా, ఇలా సరిపోతుంది. దీన్ని మనం స్టవ్ ఆఫ్ చేసేసుకొని సర్వింగ్ బౌల్లోకి తీసేసుకుందాం. మనకి షేర్వా అంటారు కదండి, బిర్యానీతో పాటు చేసుకుంటాం కదా, అలాగే ఇది అంతకన్నా టేస్ట్గా ఉంటుంది. దీన్ని ఏ బిర్యానీతోటైనా కూడా మనం తినొచ్చు. ఇప్పుడు మనకి బిర్యానీ దమ్ పెట్టుకున్నాం కదా, అది కూడా ప్రిపేర్ అయిపోయింది. ఇదంతా కూడా మనం ప్లేట్లోకి సర్వ్ చేసేసుకొని పైన జీడిపప్పు, కొత్తిమీరతో గార్నిష్ చేసుకొని ఇంకా మనం దీన్ని సర్వ్ చేసుకోవడమేనండి. చాలా చాలా టేస్ట్గా మన దమ్ బిర్యానీ ప్రిపేర్ అయిపోయింది. ఈ ఎగ్ దమ్ బిర్యానీ విత్ మసాలా గ్రేవీ సూపర్ టేస్ట్గా ఉంటుంది. చాలా ఫాస్ట్గా కూడా ప్రిపేర్ చేసుకోవచ్చు. అందుకని మీరు అందరూ కూడా తప్పకుండా ప్రిపేర్ చేసుకొని మీకు ఎలా వచ్చిందో నాకు కామెంట్ చేయండి.